नमस्कार न्यूज नाले सकलके स्वागतम जनाइछो स्टुडियोत मय सहालम आर लयैछो ए मोटा दा गुरुत्वपूर्ण खबर चलि आसे खितकालीन विधानसभार अधिवेशन आर यार माजते दिल्लीत गय उपस्थित होइसे मुख्यमंत्री हिमंत बिश्व शर्मा आजि मुख्यमंत्री हिमंत बिश्व शर्मा दिल्लीत गय उपस्थित होइसे विधानसभा चलि थकार माजते किन्तु किय दिल्लीत गय उपस्थित होल राज्यर मुख्यमंत्री डॉक्टर हिमंत बिश्व शर्मा राज्य मुख्यमंत्री डॉक्टर हिमंत बिश्व शर्मा आजि दिल्लीत गृहमंत्री अमित शाहक সাক্ষাৎ করার সমান্তরালকৈ সাক্ষাৎ কৰিছে ত্রিপাক্ষিক বৈঠকত মিলিত হৈছে অরুণাচলৰ মুখ্যমন্ত্রী পেমা খান্ডুৰ খৈতেও দুয়োখন ৰাজ্যৰ মাজত চলি থকা আন্তঃৰাজ্যিক সীমা বিবাদৰ নিষ্পত্তিৰ উদ্দেশ্যে দিল্লীলৈ গৈছে ৰাজ্যৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা ৰাজ্যৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই আজি গৃহমন্ত্রী অমিত শাহ আৰু পেমা খান্ডুৰ খৈতে অরুণাচলৰ মুখ্যমন্ত্রীগৰাকীৰ খৈতে এক ত্রিপাক্ষিক বৈঠকত মিলিত হয় আৰু দুয়োখন ৰাজ্যৰ মাজত থকা সীমা বিবাদ নিষ্পত্তিৰ উদ্দেশ্যে এই বৈঠক অনুষ্ঠিত হোৱাৰ কথা সংবাদ মাধ্যমৰ আগত সদৰি কৰিছে ৰাজ্যৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই কেৱল ইমানেই নহয় পেমা খান্ডুৰ খৈতে সেই বৈঠকৰ পাছত পুনৰ এবাৰ গৃহমন্ত্রী অমিত শাহক সাক্ষাৎ করার কথাও সাক্ষাৎ করবলগিয়া যে খুশি সেই খুশির কথাও ঘোষণা করেছে রাজ্যের মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় কৈছে যে মণিপুরের নির্বাচন কেন্দ্রিক এক বৈঠকত গুয়াহাটিলে উভতার পূর্বে মিলিত হব বৈঠকত গৃহমন্ত্রী অমিত শাহর সৈতে আর আজিয়েই অসমলৈ অর্থাৎ গুয়াহাটিলৈ রওনা হব দিল্লির পৰা রাজ্যের মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা আমি জানাইছো এক গুরুত্বপূর্ণ খবর রাজ্যের মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা বিধানসভা বিধানসভার অধিবেশন এই অধিবেশনের মাজতে আজি দিল্লীত গৈ উপস্থিত হয়েছিল আর দিল্লীত দুয়োখন রাজ্যের মাজত চলি থাকা যে সীমা বিবাদ অরুণাচলের সৈতে সেই সীমা বিবাদের সংক্রান্তত এক গুরুত্বপূর্ণ বৈঠকত মিলিত হয় অরুণাচলের মুখ্যমন্ত্রী পেমা খান্ডু গৃহমন্ত্রী অমিত শাহর সৈতে আর তার সমান্তরালকৈ আন্তঃরাজ্যিক সীমা বিবাদ নিষ্পত্তির কেবা প্রকারেরও ব্যবস্থা গ্রহণের কথা বা এক উচিত সিদ্ধান্ত উপনীত হওয়ার কথাও সদরি করেছে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় তেওঁর মন্তব্য এই মুহূর্তে আগবাইছো কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহ ডাঙরিয়ে অরুণাচলের মুখ্যমন্ত্রী পেমা খান্ডু আর মোক আজি তেখেতর কার্যালয় মাতিছিলে দুটা বিষয় আমার আলোচনার বাবে আসলে এটা হল অসম অরুণাচল সীমান্তর একটা স্থায়ী সমাধান আজি সেই দিকত আমার খুব পজিটিভ ডিসকাশন হয় আৰু এই পজিটিভ ডিসকাশনত মই অসমৰ বক্তব্যখিনি ৰাখো আৰু অৰুণাচলৰ মুখ্যমন্ত্ৰীও তেওঁৰ বক্তব্যখিনি ৰাখে জানুৱাৰী মাহত আমি দুয়োজন মুখ্যমন্ত্ৰী আকৌ এবাৰ লগ হ'ম আৰু এটা সমাধানৰ সূত্ৰ বিচাৰি উলিওৱাৰ ব্যৱস্থাৰে আমি আগবাঢ়ি যোৱাৰ বাবে সিদ্ধান্ত লৈছোঁ অহাকালিও মেঘালয়ের মুখ্যমন্ত্রী কনৰাড চাংমা গুৱাহাটীত আহিব আর আমার অসম মেঘালয় সীমা সমস্যার সমাধানের ক্ষেত্রতো চূড়ান্ত প্রতিবেদন কেখন আমি আলোচনা করি আর নতুন বছর আমি আশা করব পারে যে অরুণাচল আর মেঘালয়ের যে সীমা মই ভাবো যে অহা বছর তো আমার কারণে খুব ক্রুশিয়াল হব ভারতে যেতিয়া স্বাধীনতার 75 বছর ধরে দিব উত্তর পূর্বর সীমা সমস্যা ভারতবর্ষর কারণে এটা কব গেলে ইট ইজ এ ব্ল্যাক স্পট ইন আদারওয়াইজ গোটে যেটো আমার এটা ধুনিয়া যাত্রা 75 বছর মই অরুণাচল আর মেঘালয়ক লৈ মই যথেষ্ট আশাবাদী কিন্তু এটো সমাধান ময়ো করব নোৱাৰো গোটেইখিনি হৈ যোৱাৰ পিছত সর্বদলীয় বৈঠকত দিব লাগিব বিধানসভাত দিব লাগিব সকলোৱে ঐক্যমত হব লাগিব কিন্তু মোৰৰ লেছ মই ভাবো যে অরুণাচল আর মেঘালয়ের যেটো ডিসপিউট সেটো বহুত কমপ্লিকেটেড নহয় অকনমান বহল মন ললে আমি সমাধান করব রাজ্য মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা আজি দিল্লীলৈ গৈছে চলিত বিধানসভার মাজতে দিল্লীত গৈ উপস্থিত হয়েছে রাজ্যের মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা আর কেবালানি গুরুত্বপূর্ণ বৈঠকের বাবে অংশগ্রহণের বাবে দিল্লীত গৈ উপস্থিত হয়েছে রাজ্যের মুখ্যমন্ত্রীগী আর ইতিমধ্যে অরুণাচলের মুখ্যমন্ত্রী আর গৃহমন্ত্রী এক বৈঠকত মিলিত হয়েছে ত্রিপাক্ষিক বৈঠকত মিলিত হয়েছে দুইখান রাজ্যের মাজত চলি থাকা সীমা বিবাদ কেন্দ্রিক বিবাদৰ বাবে দুয়ো ৰাজ্যৰ পক্ষ আজি গৃহমন্ত্ৰীৰ ওচৰত ৰখা বুলি উল্লেখ কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাই তাৰ সমান্তৰালকৈ
समागत मणिपुर जी निर्वाचन मणिपुर विधानसभा निर्वाचन प्रसंग आन एक बैठक मिलित हम उल्लेख कर राज्य मुख्यमंत्रीगढ़ तर समानको मंत्य कर दिन गुवाहाटी मेघालय मुख्यमंत्री कनराड चांगमा और मेघालय सहित जी सीमा विवाद आए ये सीमा विवादक निष्पत्ति कर दिशे आगे दुखान राज्य मंत्य कर राज्य मुख्यमंत्री डॉ हिमंत विश्व शर्मा सीमा विवाद एक जटिल विषय और ये विवाद समूह निष्पत्ति हवा तो निष्पत्ति करारे जटपौनाशी चेष्टार कथा उल्लेख कर डॉ हिमंत विश्व शर्मा आम जानसूज दर्शक आज विधानसभा जी चलित विधानसभा चलि शीतकालीन अधिवेशन तार मजते दिल्ली गई उपस्थित और आंतरिक सीमा विवाद जी समस्या उत्तर पूर्वांचल समस्या निष्पत्तर मुख्यमंत्रीगढ़ दिल्ली गई उपस्थित हर कथा उल्लेख कर गृहमंत्री अमित शाहर सहित एक बैठक मिलित मणिपुर निर्वाचन केंद्रिक एक बैठक मिलित भूमिकेंद्रिक विवाद त्रिपाक्षिक बैठक मिलित हर कथा उल्लेख कर मुख्यमंत्री हिमंत विश्व शर्मा मंत्य पुनर्व आगे विदा दी पाले केंद्रीय गृहमंत्री अमित शाह डांगरिया अरुणाचल मुख्यमंत्री पेमा खांडू और मूक आज तहतर कार्यालय माति दूटा विषय आम आलोचनार अरुणाचल सीमान स्थायी समाधान आज दिशा खूब पजिटिव डिस्काशन है और पजिटिव डिस्काशन मैं बक्तव्यखिनि राखो और अरुणाचल मुख्यमंत्री बक्तव्यखिनि राखे जानुवारी माहत आम दुजन मुख्यमंत्री आको एबार लग हम और समाधान सूत्र विचार उलवर व्यवस्था आम आगे सिद्धांत लहाकालीय मेघालय मुख्यमंत्री कनराड चांगमा गुवाहाटीत और आमार मेघालय सीमा समस्या समाधान क्षेत्र तो चूड़ान्त प्रतिबेदन कौन आम आलोचना कर नतुन बस आशा करें अरुणाचल और मेघालय जी सीमा मैं भाई अहर बचर तो आम खूब क्रुशियल हम भारत जैसे स्वाधीनतार 75 बचर भरी दिल उत्तर पूर्व सीमा समस्या भारतवर्षर कारण कब ग इट इज ए ब्लैक स्पट इन आदारवैज गोटे जी आम धुनिया जत्रा 75 बचर मैं अरुणाचल और मेघालय मैं जथेष आशादी कि समाधान मैं गोटेखी हो जा पद सर्वदल बैठक दी लगे विधानसभा दी लगे सकोए ऐकमत हम लगे कि मोर लेस मैं भाँ जो अरुणाचल और मेघालय जी डिस्प्यूट सीट बहुत कम्प्लिकेटेड नहय अकमान बहल मन लमें समाधान पार्टी